ในหลายๆ คลิปที่ผ่านมาเนาะครับ ที่ผมเข้าป่าเก็บเห็ดตับเต่าหรือว่าเห็ดเผิ้งทาม พี่น้องก็สิมีคำถามถามผมมาหลายๆ เนาะครับ บางเทื่อผมตอบบ่ทัน หรือว่าด้วยการจำกัดในการตอบนะครับ หรือว่าคำถามมันหลายเกินไปเนาะครับ ผมก็จักสิตอบจั่งใดเนาะ บางเทื่อผมก็สิมัดรวมกันตอบเนาะครับ ที่ผมตอบอยู่ในคลิป บางเทื่อในคลิปของผมมันก็จะมีคำตอบอยู่ในตัวของมันเองเนาะครับ สำหรับคนที่เบิ่งคลิปผมจบแล้วก็สิ อ๋อ บางอ้อเลยเนาะครับ ก็มีคนถามผมมาหลายๆ เนาะครับ ว่าเห็ดที่เก็บนั้นเป็นเห็ดอิหยังเนาะครับ ผมก็สิตอบว่าเป็นเห็ดตับเต่าเนาะครับ ภาษากลางเพิ่นว่าเห็ดตับเต่าครับ บ้านผมเอิ้นเห็ดเผิ้งทามเนาะครับ ทางเหนือเพิ่นก็สิเอิ้นว่าเห็ดห่าเนาะครับ สำหรับคนที่บ่เคยกินเนาะครับ เพิ่นก็สิว่ารสชาติมันเป็นแนวใด ขมอยู่บ่ กินแนวใด เฮ็ดจั่งใดกิน เพิ่นว่า อันนี้ผมบอกเลยเลยว่าต้องลองหามากินเบิ่งเด้อครับเด้อ ครับ รสชาตินี่สิหวานเนาะครับ แซ่บ กรุบๆ กรอบๆ เนาะครับ แกงแฮ่งแซ่บ ผัดก็แซ่บ ยำก็แซ่บเนาะครับ เฮ็ดได้หลายเมนูเลยครับพี่น้อง คำถามต่อมาเนาะครับ ที่ถามผมหลายๆ เนาะครับ เจ้าปลูกเห็ดติ เพิ่นว่า ครับ ผมก็ตอบอีกครั้งหนึ่งเนาะครับ ว่าผมบ่ได้ปลูกเห็ด ผมปลูกเป็นป่า ป่าที่ปลูกเป็นชื่ออิหยัง เพิ่นว่า บาดนี้ บ้านผมเอิ้นต้นเลียนช้างเด้อครับเด้อ ก็บ่ฮู้คือกันเนาะครับ ว่าทางบ้านพี่น้องเพิ่นเอิ้นต้นอิหยังเนาะครับ ไปเสิร์ชเบิ่ง ไปหาในเน็ต คือจั่งบ่มีเนาะครับ ต้นไม้พวกนี้จะเป็นต้นประจำถิ่นเนาะครับ ประจำถิ่นลุ่มน้ำเนาะครับ เพิ่นจะเกิดอยู่แถวลุ่มน้ำ พี่น้องแถวบ้านพี่น้องมีลุ่มน้ำก็สิสังเกตเบิ่งเด้อครับ มีคือกันนั่นล่ะครับ ผมว่า เนี่ย บางคนคือว่า เจ้าบ่ได้ปลูกเห็ดจั่งใด เห็ดเจ้าออกกะดอกกะเดี้ย ยังสิบ่ได้ปลูกเห็ด เห็นต้นไม้เต็มอยู่ว่าซั้น เซาๆๆ อย่ามาตั๋วข้อย ผู้ลางคนก็ว่า โอ้ย ผมก็อยากหัวคือกันอยู่เด้เนาะครับเนาะ เอา ผมสิเว้าสู่ฟังเนาะครับ ตั้งแต่ก่อนแต่กี้เนาะครับ ผมมาอยู่บ้านนี่ใหม่ๆ เนาะครับ ผมสังเกตเวลาผมไปเก็บเห็ดเผิ้งทามนี่เนาะครับ หรือว่าเห็ดตับเต่านี่ เพิ่นสิมักออกใต้ต้นนี่เนาะครับ ผมก็สังเกตอยู่บ่เซาคือกันนั่นล่ะครับ โดยความสังเกตของผม จนผมนำต้นนี้มาปลูกเนาะครับ จนคนหาว่าผมบ้านั่นล่ะครับ มันเฮ็ดอิหยังของมัน เฮ็ดบ้าๆ บอๆ งมๆ เซาๆ อยู่ผู้เดียวเนาะครับ บ้าบ่พอแม่ครับ ต้องมีการกล้าได้กล้าเสียเนาะครับ เนื่องจากว่านาที่ปลูกนี่มันแม่นนาผม นาแม่เฒ่า ซึ่งเมียเอาคอเป็นประกัน เพิ่นว่า ต้องออกนะครับ บ่ออกก็บ่เป็นหยังเนาะครับ ได้ถ่านแล้วว่า เห็ดแต่ละชนิดจะมีต้นไม้เป็นต้นเจ้าบ้านเนาะครับ อย่างเช่นเห็ดละโงกก็สิมีต้น ต้นยางนา ต้นกะบากเนาะครับ เข้าป่าอยู่คายังมีเห็ดขมเนาะครับ ว่าแต่มีป่านั่นล่ะครับ เห็ดแต่ละชนิดเพิ่นก็จะมีต้นไม้ประจำเห็ดของเพิ่นอยู่ดอกเนาะครับเนาะ ลองสังเกตเบิ่งเด้อครับ เข้าป่ายามค่ำ เก็บเห็ด ยุงก็หลาย ตับเต่า ก็ลักษณะที่ดำเป็นแนวนี้ ถืกฝนครับ ตกซุมื้อหลาย ฝนดี ใหญ่บ่ได้ ความชื้นหลายเนาะครับ น้ำก็ท่วมแหน่ ก็ยังจะเกิดอยู่เด้นี่ ครับ แต่ว่าก็มีให้กินให้แกงกินคือเก่านะครับเนาะ ครับ กับคลิปนี้ สวัสดีครับ เจอกันใหม่กับคลิปเห็ดตับเต่าครับ